ตื่นแต่เช้าก่อนปั้นข้าวไปโฮงเฮียน น้องธิดาลาวได้ออกมาซ่วยเวียกซ่วยก๋านซ่วยงาน ยายลุนตาหวังกับพ่อภู เป็นตาฮักเป็นตาแพงเด็กน้อยคนนี้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม เป็นเรื่องราวข้อมูลข่าวสารของเด็กน้อยคนหนึ่งที่มีชื่อว่าน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไลนั่นเองเนาะ ด้วยความเป็นตาฮัก ด้วยความเป็นตาแพง มื้อวานนี้ก็ไปโฮงเฮียนและหนึ่งมื้อบ่ทันรวมแถวคือเก่า บ่ทันเข้าแถว เช้ามื้อนี้ก็เช่นเดียวกันท่านผู้ชม ตื่นขึ้นมาก่อนที่จะมาอาบน้ำเปลี่ยนชุด ยายลุนก็พาหลานสาวเนาะ ฝึกสอนวิถีชีวิตนะ ฝึกสอนการใช้ชีวิต บ่ว่าจะอยู่ในฝั่งไทยฝั่งลาว บ่ว่าจะไปตกอยู่ไสก็ต้องได้ใช้ชีวิตแบบนี้ ตื่นขึ้นมาพาลูกพาหลาน ไปหดน้ำผักหดน้ำหมี่ ไปพ้อเห็ด ออกเต็มตะกร้าท่านผู้ชมเอ้ย ยายลุนก็บอกว่าหดน้ำผักบัว ตื่นเช้ามาเห็นเห็ดเกิดขึ้นเต็มพื้น พาหลานสาวธิดาลาวไปเก็บเอา หลานสาวธิดาลาวว่าอยากกินแกงเห็ด ยายลุนก็ว่า เออ ฮีบเก็บเอา ฮีบเก็บแล้วก็สิไปแกงให้ก่อนไปโฮงเฮียน ว่าพะนะท่านผู้ชม หลังจากนั้นเก็บเห็ดกินข้าวเรียบร้อยแล้วก็ไปอาบน้ำอาบใน มาเฮียนเอาได้บ่เนี่ย มาเฮียนรีดเครื่อง ทีแรกธิดาลาวก็ว่าสิรีดเองว่าซั่น แต่พ่อภูกับยายลุนก็คือสิบ่มั่นใจ บ่ได้ย้านเตารีดมันเพดอก แต่ย้านชุดนักเฮียนมันจะขาด มันจะไหม้ ท่านผู้ชมเอ้ย มันจึงเห็นคลิปคลิปนี้ คลิปที่พ่อภูศรีวิไลกับยายลุนซ่วยกัน ซ่วยกันรีดเครื่อง รีดกระโปรงให้หลานสาว ให้ลูกสาว ซึ่งเป็นภาพที่ โอ้ย ข้อยกล้าเว้าได้เลย คันว่าอยู่ทางฝั่งลาว บ่ได้รีดดอก อายุส่ำนี้ ไปโฮงเฮียนระดับประถม บ่มีว่าสิรีดเครื่อง คือข้อยก็บ่เคยรีดเครื่อง จนว่าข้อยไปเข้ามัธยม ม.1 ม.2 พุ้น ข้อยจึงฮู้จักรีดเครื่องรีดของ แต่กี้ก็ใส่เสื้อย่อๆ ไปโลด บ่ฮู้ดอก บ่มีเตารีดอยู่บ้านนอกคอกนาตอนสมัยนั้น แต่ว่าพ่อภูกับอันน่ะ ยายลุนก็พยายามสั่งสอนให้น้องปรับโตเข้าอยู่กับคนเมือง ให้น้องเป็นคนเมืองให้ได้ เพราะที่ผ่านมาน้องก็อยู่บ้านนอกคอกนา อยู่ทางฝั่งลงฝั่งลาว แต่มาตกอยู่ในฝั่งไทยนี่ ถึงว่าจะเป็นโฮงเฮียนรัฐน้อยๆ เนาะ โฮงเฮียนรัฐ แต่ว่าเนาะ รัฐก็รัฐอยู่ รัฐชนบทฝั่งไทยนี่ ส่ำกับเทียบเท่าน่ะ โฮงเฮียนรัฐอยู่ในเมืองของลาวซ้ำ คุณภาพ เรื่องความหรูความหราก็จะเป็นแบบนั้นแหละท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปชมคลิปนี้ซะก่อนนะ ภาพบรรยากาศตอนเช้า ความอบอุ่นมาแจกกันแต่เช้า เห็นและดีอกดีใจสำหรับข้อย สำหรับคนอื่นจะคิดแนวใด จะเป็นแนวใด ข้อยบ่ฮู้ ให้ไปเบิ่งคลิปนี้ให้เห็นกับตา ได้ฟังกับหู แล้วจั่งมาว่ากันในช่วงต่อไป ธิดาลาวมาเก็บเห็ดค่ะ บานเลยค่ะพี่น้องมื้อนี้ เอา ดึงเอาง่ายๆ เลยลูก โอ้ย ก็ออกคักเนาะ เอาน้ำหดหอม เพิ่นก็ได้ออกซะแล้วค่ะมื้อนี้ เก็บเห็ดตัวบัดนี้ เอาเนี่ยลาทางนั้นมันไปปะนั่น ดึงเอาตัวใกล้ๆ ก่อนดูลูก ไปแกงเลยมื้อนี้เฮา เดี๋ยวยายสิ มันสิเกิดข้างล่างไปอีกบัดนี้ โอ้ย เอาละ มันก็นะ ยกกระถางหอมลงก่อนค่ะ ใหญ่ตัวนี้ด้วย อ่ะ เอาเก็บ งัดขึ้นเลย นี่ค่ะ อุ้ย แต่ดอกงามๆ เด้อพี่น้องเอ้ย นี่ไง แม่ดูสิ ก้อนเดียวธิดาลาว โอ้ แกงเห็ด วันนี้แกงเห็ด หนูก็จะรอกินแกงเห็ด รอก็แกงรอเลย เดี๋ยวนี้ไปล้างเลย แล้วแกงทิ้งแป๊บเดียว ก็กินได้แล้ว อ้ย ได้บักหลายเลยล่ะ ได้ เห็นบ่ ต้องฝึกเด้อลูก ที่บ่ใหม่ก่อนเดี๋ยวละลูก ไม่ โอ้ย บ่มือยายคือเก่าเนาะ มือยายคือเก่า บ่ได้ก็ได้ แล้วบ่ฝึกเฮ็ดไว้ เห็นบ่ ต้องฝึกเด้อลูกเด้อ ต้องฝึกทำไว้ ก็ใส่ชุด ป.6 พุ้นเนาะ อีหล่ากำลังแต่งตัวสิไปโรงเรียนค่ะมื้อนี้ เรียนเมื่อไหร่ก็เมื่อนั้นแหละ ไม่เป็นไร การศึกษาไม่สายสำหรับเรา เรียนยามใดก็เรียนไปลูกหล่ะ การศึกษา เดือนมิถุนาเปิดเทอม เออ นั่นแหละ มัดอย่างนั้นล่ะลูก เดือนมิถุนา มัดเอา เปิดเทอมใหญ่ใช่ไหมยาย พฤษภาค่ะ พฤษภา 16 พฤษภา อ๋อ อันมิถุนานั่นคือเด็กเรา อ๋อ ที่มิถุนาคือเด็กมหาลัยพวกที่ ใช่ค่ะ ใช่ค่ะ อ๋อ ของน้องนี่จะเปิด ของจะเปิด 16 พฤษภา อ๋อ ถ้าตรงกับวันเสาร์ก็จะเลื่อนเป็น 17 18 ไปอย่างนี้ค่ะ โอ้ หรือถ้าไม่งั้นเขาก็จะมาเลื่อนเป็น 15 เห็นแล้วหรือยังทุกคน คือบอก คือสอน พาเฮ็ด พาทำ เฮาบอก เฮาสั่ง เฮาสอนคนนี่ คันเฮาบอกแต่ปากแจ๊ะแลดแจ๊ะแลดอยู่น่ะ บ่ได้ดอก บ่ได้ เขาบ่จด เขาบ่จื่อ เขาบ่จำ คนส่วนใหญ่ ต้องพาเฮ็ด พาทำ เว้าให้น้อย เว้าให้น้อยลง ปฏิบัติให้มันหลายขึ้น แล้วพวกเจ้าเนาะ จะเห็นเนาะ จะเห็นบุคคลที่พวกเจ้าสั่ง พวกเจ้าสอน มีคุณภาพ มีการเปลี่ยนแปลงขึ้นทันทีทันใด อันนี้แหละเนาะ เว้าให้น้อย ปฏิบัติให้หลาย เดี๋ยวธิดาลาวก็จะเป็นคือยายรุ่น จะเป็นคือพ่อภู เป็นคนที่มี เขาเอิ้นว่าหยังเกาะ มีกฎเกณฑ์ในชีวิต มีกฎเกณฑ์การใช้ชีวิต ฮู้จักไป ฮู้จักมา ฮู้จักเฮ็ด ฮู้จักอยู่ ฮู้จักสัมมาคารวะ จะเป็นคนดีในสังคมในอนาคต เด็กน้อยคืออนาคตของชาติ แต่ถ้าผู้ใหญ่บ่สั่งบ่สอนดี บ่ดูแล บ่ฝึกฝนหล่อหลอมดี คำว่าอนาคตของชาติมันก็บ่ก่อให้เกิดกับเด็กน้อยระดับนี้ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้น เห็นแล้วข้อยบ่สามารถเลื่อนผ่าน เห็นแล้วข้อยรู้สึกมีฮอยยิ้ม เห็นแล้วข้อยรู้สึกมีความสุข มาคิดใส่โตเฮานะ ขนาดเฮายังขี้คร้านแล้วจะไปเฮ็ดให้ผู้อื่น แต่อันนี้เขาเจ้ายินดีปรีดาที่จะสั่งจะสอน ที่จะเฮ็ดให้หลาน เป็นต้นแม่นตอนเห็นยายรุ่นรีดผ้า รีดเครื่อง รีดกระโปรงให้หลานสาว โอ้ย ท่านผู้ชม คือปัจจุบันนี้แยกแยะบ่ออกแล้วนะ บ่สามารถเว้าได้ว่าอันนี้คือหลานบุญธรรม อันนี้คือบุตรบุญธรรม อันนี้คือลูกสาวบุญธรรม บ่มีคำนี้อยู่ในหัวของหมู่บ้านศรีวิไล บ่มีคำนี้อยู่ในหัวของยายรุ่นพ่อภูแม่เพิ่งแล้ว อันนี้คือลูกข้อย อันนี้คือหลานข้อย ใช้คำนี้แล้ว บ่มีคำว่าบุญทอกบุญธรรม ท่านผู้ชม FC แฟนคลับ ก็ต้องขอแสดงความยินดีกับธิดาลาวก็แล้วกัน มาตกบ่อนดี มาตกบ่อนที่เขาเจ้าฮัก เขาเจ้าหอม เขาเจ้าเอาเป็นลูกเป็นเต้าแท้ๆ บ่ได้เอาเป็นลูกเป็นเต้าในนามลูกเต้าธุรกิจ หวังจะเอามาสร้างรายได้ ในการที่ให้น้องฮ้องรำทำเพลงแล้วก็รับงาน ท่านผู้ชม คลิปนี้ก็ฝากฝังไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สบายดี